హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు భక్తి వైభవ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवम् साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో మనము ఈ భక్తి వైభవ అనేటువంటి క్లాసులలో ఇంతకు పూర్వము శ్రీమద్ భాగవతం మొదటి స్కందంలోని మొదటి అధ్యాయము అందులో ఉన్నటువంటి అంశాలను అవగాహన చేసుకున్నటువంటిది. సో ఇప్పుడు మొదటి స్కందంలోని రెండవ అధ్యాయం అయినటువంటి భగవతత్వము మరియు భక్తియుత సేవ అనేటువంటి అధ్యాయంలోని మొదటి 11 శ్లోకాలకు సంబంధించినటువంటి అంశాలను మనము తెలుసుకుంటూ ఉన్నటువంటి ఈ క్రమంలో ఇప్పటి వరకు శ్రీమద్ భాగవతము మొదటి స్కందము రెండవ అధ్యాయంలో ఉన్నటువంటి
1 నుండి 7 శ్లోకాల వరకు, అంటే ఆ సూత గోస్వాముల వారు మొదటగా ప్రణామాలు అర్పిస్తూ వారి గురువుకి, ఆ తర్వాత వారు కీర్తిస్తూ చేస్తూ, అంతకుముందు ఆ ఋషులు అడిగినటువంటి ప్రశ్నలలో కొన్నింటి గురించి వాటికి సమాధానాలు చెప్తూ, ముఖ్యంగా 6-7 శ్లోకాలలో ఆ ఋషులు అడిగినటువంటి మొదటి ప్రశ్న మరియు రెండవ ప్రశ్నలకు సమాధానాలు ఇవ్వబడినటువంటిది మనము చూసినటువంటిది, ఇంతకుముందు చూసినటువంటిది. సో ఈ క్రమంలో ఈరోజు మరికొన్ని శ్లోకాలు ఆ 2వ అధ్యాయంలోని 8, 9, 10 మరియు 11 శ్లోకాలకు సంబంధించినటువంటి అంశాలను మనము ఈరోజు క్లాసులో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ, అలాగే మరికొంతమంది పూర్వ ఆచార్యుల వివరణల ద్వారా ఈ శ్లోకాలని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్. ఓకే. నీలిమా శెట్టి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. మాతాజీ ఇప్పుడే జాయిన్ అయ్యారు. సరే. హరే కృష్ణ. గురుజీ దండోత్ ప్రణామ్. ప్రణామాలు మాతాజీ. వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది గురుజీ. ఈ శ్లోక చదవగలరా? చదువుతాను గురుజీ. ధర్మ శ్రీమద్ భాగవతము 1వ స్కందము అధ్యాయం 2, 8వ శ్లోకం. ధర్మ స్వనుష్ఠిత పుంసాం విశ్వక్సేన కథాసు యః నోత్పాదయేద్యది రతిం శ్రమ ఏవ హి కేవలం. హరే కృష్ణ గురుజీ. హరే కృష్ణ. సో ఆ సూత గోస్వాముల వారు ఇంకా వారి అంటే జీవుడు యొక్క నిజస్థితిని అనుసరించి వారి యొక్క విద్యుక్త ధర్మాలను, వివరణలను మనకి ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఈ క్రమంలో వారు ఇంకా చెప్తూ ఉన్నటువంటివి అంతకు పూర్వపు శ్లోకంలో వారు తెలియచేసినటువంటిది, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణునకు భక్తియుత సేవను చేయుట ద్వారా మనిషి శీఘ్రంగానే, అంటే వెంటనే నిరుహేతుకమైనటువంటి జ్ఞానమును, జగము నుండి వైరాగ్యమును పొందుతున్నాడు అనేటువంటి విషయాన్ని మనకి తెలియచేసినటువంటిది. అంటే ఆ భగవంతుని యొక్క భక్తియుత సేవ ద్వారానే ఈ భౌతికమైనటువంటి వీటి నుండి బయటపడి ఆధ్యాత్మిక జీవన విధానంలో ఆధ్యాత్మిక జ్ఞానము, అలాగే ఈ భౌతిక జగత్తుకు నుండి వైరాగ్యము అనేటువంటి అంశాలను పొందుతూ ఉంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. అంటే ఆధ్యాత్మిక అనుభవ మార్గమున జ్ఞానము, వైరాగ్యము అనే రెండు కూడా అత్యంత ముఖ్యమైనటువంటి అంశాలు. మరి ఆధ్యాత్మికమైనటువంటి కర్మ అంతా కూడా సమస్తమైనటువంటి భౌతిక జ్ఞానము, ఆధ్యాత్మిక జ్ఞానాలని కలగజేస్తుంది అని, మరి అటువంటి ఆ పూర్ణ జ్ఞానము ద్వారా మనిషి మరి భౌతికమైనటువంటి ఆసక్తి నుండి ముక్తుడై వైరాగ్యాన్ని పొంది ఆధ్యాత్మిక కర్మల ఎడ అనురక్తుడవుతాడు. తద్వారా అతడు ఈ భవబంధనాల నుండి బయటపడి ఆధ్యాత్మిక జగత్తులో ఆ భగవంతుని యొక్క నిర్హేతుకమైనటువంటి కరుణ చేత
మరి అతడు ఈ పొందినటువంటి ఆ శుద్ధ భక్తుడైనటువంటి వాడు పొందినటువంటి జ్ఞానము, వైరాగ్యము అనేటువంటి సర్వ శుభ లక్షణాలను సంపూర్ణంగా అతడు కలిగి ఉంటాడు. మరి ఆ విధంగా ఉండడమే అంటే భక్తి యోగముగా ఉండేటువంటి అదే మనిషి యొక్క పరమ ధర్మము అంటూ చెప్పబడినటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఆ శ్లోకాన్ని చూసినటువంటిది. సో ఈ క్రమంలో ఇంకా సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటి అంశాలలో ఆయన ఇంకా కంటిన్యూ చేస్తూ చెప్తూ ఉన్నటువంటిది ధర్మ స్వనిష్ఠిత పుంసాం విశ్వక్షేణ కథాసుయః నోత్పాదయేద్యతిరతిం శ్రమయేవ హి కేవలం. సో ఇక్కడ ధర్మ అంటే విద్యుక్త ధర్మము అని అర్థం వస్తుంది. అలాగే స్వనిష్ఠిత అంటే తన ఆశ్రమానుసారము వనరించబడినటువంటి విద్యుక్తం. మనకి వివిధ రకాలైనటువంటి 4 ఆశ్రమాలు ఉన్నటువంటివి, 4 వర్ణాలు, 4 ఆశ్రమాలు ఉన్నటువంటివి. మరి ఆ ఆశ్రమాలలో మనకి బ్రహ్మచారి ఆశ్రమము అంటూ, తర్వాత గృహస్థాశ్రమము, తర్వాత వానప్రస్థాశ్రమము, తర్వాత సన్యాస ఆశ్రమము అనేటువంటి ఆశ్రమాలు. సో వారి యొక్క ఆశ్రమాన్ని అనుసరించి, వారి యొక్క స్థితిని అనుసరించి, అంటే ఆ ఆశ్రమానుసారము అతడికి విద్యుక్త ధర్మాలు. ఉదాహరణకి బ్రహ్మచారి ఉంటే తను మొదటి 25 సంవత్సరాల వయసు వరకు తాను విద్యార్థి దశగా నేర్చుకోవలసినటువంటివి ఈ శాస్త్ర సంబంధమైనటువంటి విషయాలను తెలుసుకోవడము. ఆ తర్వాత ఒకవేళ అతడు గృహస్థ ధర్మాన్ని స్వీకరించినట్లయితే గృహస్థ ధర్మంలో అతడు చేయవలసినటువంటి పనులు, ఆ తర్వాత వచ్చేటువంటి దాంట్లో మనకి వానప్రస్థ, తర్వాత సన్యాసాశ్రమం, వివిధ రకాలుగా ఆశ్రమాలను అనుసరించి మనకి వివిధ రకాలైనటువంటి ధర్మాలు. అలాగే మనకి భగవద్గీతలో చెప్తూ ఉంటారు భక్తుల యొక్క లక్షణాలు లేదా దైవీ లక్షణాలుగా చెప్పబడేటువంటి 26 లక్షణాలు ఒక్కొక్క ఆశ్రమాన్ని అనుసరించి ఒక్కొక్కటి మనకి ఉండేటువంటివి. సో మరి ఆ క్రమంలో ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది సో ధర్మ స్వనిష్ఠిత పుంసాం విశ్వక్షేణ కథాసుయః. విశ్వక్షేణ అంటే దేవదేవుని ప్రధాన అంశము, కథాసుయః అంటే ఆ కథల యందు, ఆ దేవదేవుని కథల గురించి ఆయన యొక్క కర్మలు. సో మరి ఇంకా చెప్తున్నారు నా ఉత్పాదయేత్ అంటే కలగజేయనుచో, అంటే ఆ భగవంతుని యొక్క దివ్య లీలలు, గుణాలు వాటి ఎడ ఆసక్తి కలగనేకపోతే, ఆ భగవంతుని యొక్క నామం ఎడ ఆసక్తి కలగజేయకపోయినట్లయితే అది మరి వృధాశ్రమ అవుతుంది, కేవలము ఒక వృధాశ్రమ అవుతుంది అని చెప్తున్నారు. ఏవహి కేవలం, శ్రమ ఏవహి కేవలం అని చెప్తున్నారు. అంటే జీవుడు తన యొక్క నిజస్థితిని అనుసరించి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఈ శ్లోకం, ది ఆక్యుపేషనల్ యాక్టివిటీస్ ఏ మ్యాన్ performs according to his own position are only so much useless labor if they do not provoke attraction for the message of the personality of Godhead. సో మరి జీవుడు తన యొక్క నిజస్థితిని అనుసరించి వనరించేటువంటి విద్యుక్త ధర్మ నిర్వహణము మరి ఆ దేవదేవుని కథల యందు అతనికి అనురక్తి కలగకపోయినట్లయితే, మరి చేసేటువంటి అంటే వివిధ ఆశ్రమాలను అనుసరించి వారు చేసేటువంటి ఆ విద్యుక్త ధర్మాలు, ఆక్యుపేషనల్ డ్యూటీస్ అని చెప్తున్నారు. విద్యుక్త ధర్మాలు, స్వధర్మాలు
మరి అన్ని వ్యవస్థలలోనూ అన్ని ఆశ్రమాలలోనూ మనకు ఉండేటువంటి స్వధర్మం ఆ భగవంతుణ్ణి సేవించడం. అంటే వారు చేస్తూ ఉన్నటువంటి ప్రతి దానిలో కూడా భగవత్ సంబంధమైనటువంటి కర్మలను ఆచరిస్తూ ఉండేటువంటి మరి ఆ విద్యుక్త ధర్మ నిర్వహణము ఆ, చేసేటువంటిది ఏదైతే ఉందో అది ఆ దేవదేవుని కథల ఎడ ఆసక్తి ని కలిగించకపోయినట్లయితే అది కేవలము శ్రమ మాత్రమే అవుతుంది తప్ప దాని వలన ఎటువంటి ప్రయోజనము ఉండదు. కాలాన్ని వృధా చేసుకోవడం అవుతుంది తప్ప ఎటువంటి ప్రయోజనము ఉండదు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. అంటే ఎటువంటి భక్తి తత్వాన్ని, ఎటువంటి భగవంతుని యొక్క సేవను మనం వనరించాలో చెప్తూ ఉన్నటువంటిది ఈ శ్లోకం. మరి దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనం చూసినట్లయితే ఆయన వివరణం మనకి ఇస్తూ ఉన్నటువంటిది. ఆయన చెప్తున్నారు, జీవితంను గూర్చి మానవుని వివిధ భావనలను అనుసరించి ఆ విద్యుక్త ధర్మాలు పలు విధాలుగా ఉన్నవి అనేది, అలాగే భౌతిక దేహం పరంగా దేనిని గాంచలేని లౌకికునికి ఆ ఇంద్రియములకు పరమైనది వేరొకటి లేదు అంటూ చెప్తూ ఉన్నటువంటిది. కాబట్టి అతని యొక్క విద్యుక్త ధర్మము ఏదైతే ఉందో తన స్వార్థము, తన వారికి సంబంధించినటువంటి స్వార్థం వరకు మాత్రమే పరిమితమై ఉన్నటువంటిది. మరి తన స్వార్థం అనేటువంటిది ఆ దేహానికే పరిమితమై ఉన్నప్పుడు అది ఆ జంతువుల యందు గోచరించేటువంటి విధంగానే ఉంటుంది తప్ప మరి ఈ బుద్ధిని కలిగి ఉన్నటువంటి మానవుడు, ఎందుకంటే ఇతర జీవులకు మానవుడికి ఉండేటువంటి ఆ తేడా ఆలోచన శక్తి, బుద్ధి, మరి దానిని లేకుండా చేసేటువంటిది ఏదైనా వ్యర్థము, సమయాన్ని వృధా చేసేటువంటిదే అని చెప్తున్నారు. అంటే జీవుడు ఏది చేస్తూ ఉన్నా మానవుడు ముఖ్యంగా ఈ మానవ జన్మను కోటాను కోట్ల జన్మల తర్వాత పొందినటువంటి ఈ అవకాశంలో ఈ మానవ జన్మను భగవత్ సంబంధంలో వినియోగించుకోకపోయినట్లయితే అది వ్యర్థమైనటువంటిదే అని చెప్తున్నారు. అంటే ఏ ఆశ్రమంలో ఇక్కడ మనం చూసినట్లయితే పూరి రాజుగా చెప్పబడేటువంటి ఈయన మరి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమవుతూ తను అంటే అన్నీ వదిలేసి సన్యాసాశ్రమంలో ఉన్నటువంటి వాడు కాదు. తన యొక్క ధర్మాన్ని, ఆశ్రమ ధర్మాన్ని అనుసరిస్తూ రాజ్య పరిపాలన చేస్తూ అదే క్రమంలో అతడు భగవంతుని యొక్క సేవలో కూడా నిమగ్నమై ఉండేటువంటి, అంటే ఇక్కడ చెప్తూ ఉన్నటువంటిది ఎవరైతే ఆ భక్తియుత సేవలో నిమగ్నమవుతూ ఉంటుంటారో వారు చేసేటువంటి సేవలు అవి భగవత్ సంబంధాలుగా లేకపోయినట్లయితే మరి అది వ్యర్థమైనటువంటిది, దాన్ని కాలాన్ని వృధా చేసుకున్నటువంటిది అని చెప్తారు. ఎందుకంటే ఇక్కడ మనకి చూస్తూ ఉన్నట్లయితే మరి ఈ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మ మరి ఈ పంజరంలో ఉండేటువంటి ఒక పక్షి లాంటిది, లేదా ఒక ఈ దేహము అనేటువంటి రథంలో కూర్చున్నటువంటి ప్రయాణిస్తూ ఉన్నటువంటి ప్రయాణికులు లాంటి వాడు. మరి ఇక్కడ మనం ఏం చేస్తూ ఉన్నాము, ఈ దేహ సంబంధమైనటువంటి విషయాలు, ఈ దేహానికి దేహాత్మ భావనలలోనే ఉంటూ మనం ఆలోచిస్తూ మరి భగవంతుడితో మనకున్న నిత్య సంబంధాన్ని మర్చిపోతూ ఉన్నటువంటిది. అందుకే ఇక్కడ చెప్తున్నారు, పీపుల్ హూ టేక్ కేర్ ఆఫ్ ద నీడ్స్ ఆఫ్ ద బాడీ అండ్ మైండ్ ఆర్ నాట్ సాటిస్ఫైడ్ ఇన్ దైర్ ఆక్యుపేషనల్ డ్యూటీస్ బికాస్ దే డు నాట్ సాటిస్ఫై సోల్, వేస్ట్ ఆఫ్ టైం అని చెప్తున్నారు. అంటే ఇక్కడ ఎవరైతే ఈ దేహాత్మ భావనలలో ఉండి వాటి సంబంధమైనటువంటి విషయాలలో అనురక్తులై ఉన్నటువంటి వారుకి ఆత్మ అనుభూతి, ఆత్మకు సంబంధించినటువంటి అంశాల్లో వారు అది జరగడం లేదు కనుక ఆ వారి యొక్క సమయాన్ని వృధా చేసుకున్నట్లే అని చెప్తున్నారు. సో ఆ విధంగా కాలాన్ని వృధా చేసుకునేటువంటి ఆ విషయాల్ని చెప్తున్నారు. ఎందుకంటే మరి ఆత్మ తృప్తి లేదా ఆత్మానుభూతి ఎప్పుడు కలుగుతుంది అంటే అది ఆధ్యాత్మికమైనటువంటి అంశాల ఎడ ఆసక్తిని పెంచుకున్నప్పుడు మాత్రమే కలుగుతూ ఉంటుంది. కాబట్టి సో మరి ఆ భక్తియుత సేవలో నిమగ్నమై మరి
ఆధ్యాత్మిక అభివృద్ధికి మనకి వివిధ రకాలైనటువంటి శ్రీమద్ భాగవతంలో నవవిధ భక్తి మార్గాలు చెప్పబడుతూ ఉండేటువంటిది. మరి ఎవరైతే ఆధ్యాత్మిక సేవలో పురోభివృద్ధి చెందదలుచుకున్నారో, ఇంక్రీజ్ ద ఎపెటైట్ ఫర్ హియరింగ్, శ్రవణం యొక్క ఆసక్తిని, ఆ శ్రవణం ఎడ అనురక్తిని కలిగి ఉండాలి. అంటే ఆ భగవంతుని యొక్క గుణాలను, ఆ భగవంతుని యొక్క దివ్య లీలలను, ఆ భగవంతును అవతారాల్లో జరిపినప్పుడు ఆ మహర్షులు అడిగినటువంటి ప్రశ్నలో కూడా అవే. ఆ భగవంతుని యొక్క వివిధ అవతారాల్లో యొక్క ఆ కర్మలను వారు భగవంతుడు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానికి సంబంధించినటువంటి విషయాలే వారు అడిగినటువంటి ప్రశ్నలు. అలాగే వారు చెప్తారు, మరి ఆ భగవంతుడు వివిధ అవతారాలు తీసుకొని వారు ఆ అవతారాలలో వారు జరిపినటువంటి ఆ కర్మల, వారు చేసినటువంటి లీలల గురించి మాకు తెలియచేయండి అని అడిగింది. కనుక మరి ఆ విధంగా శ్రవణాసక్తిని, ఆ భగవంతుని యొక్క లీలలైన శ్రవణాసక్తిని కలిగి ఉండడము అనేటువంటిది మనకి ఆధ్యాత్మిక పురోభివృద్ధికి దోహదపడేటువంటి అంశంగా చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ క్రమంలో చూసినట్లయితే మనకి శ్రీమద్ భాగవతంలోని మొదటి స్కందము 5వ అధ్యాయము 17వ శ్లోకంలో చెప్పబడినటువంటి ఇది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి ఒక అంశాన్ని తీసుకున్నట్లయితే, హరే కృష్ణ. శ్లోకం మాతాజీ ప్రభుజీ ఎవరిని ఒకరు చదువు. హరే కృష్ణ. చంద్రవతి మాతాజీ. కృష్ణ ప్రభుజీ ధన్యవాదాలు. ప్రణామం. శ్రీమద్ భాగవతము 1.5.17 త్యక్త్వా స్వధర్మాచరణాంబుజ హరేర్ భజన్ అపక్వోద పతే తతో యాది యత్ర క్వ వై వభద్రం అభూదమోన్యక్రియా కో వార్త ఆప్తో భజత స్వధర్మతో. హరే కృష్ణ. హరే కృష్ణ. హరే గురు మాత. హరే కృష్ణ. సో ఇక్కడ మనకి ఈ జీవులు ఆచరించవలసినటువంటి ధర్మాలు అనేకంగా ఉన్నటువంటి వాటిలో మరి ఇక్కడ ఆ భాగవతులు మనకు చెప్తూ ఉన్నటువంటి త్యక్త్వా స్వధర్మం చరణాంబుజం హరేః భజన్న పక్వోత పతేతతో యధి యత్ర క్వైవాభద్రమభూదముష్య కిం కో వార్ధ ఆప్తో భజతాం స్వధర్మతః. సో శ్రీకృష్ణ భగవానునికి భక్తియుత సేవయందు నియుక్తుడగుటకు తన స్వధర్మమును కూడా త్యజించేటువంటి వాడు, అంటే ఆ భగవంతుని యొక్క భక్తియుత హరిహే అని చెప్తున్నారు. అంటే హరిహే శ్రీకృష్ణ భగవాన్ ఇక్కడ త్యక్త్వా స్వధర్మ అంటే తన యొక్క స్వీయ ధర్మమును వదిలివేసి త్యజించి చరణాంబుజం హరిహే అంటే ఆ శ్రీకృష్ణ భగవానుని చరణ కమలములను భజన్ అంటే భక్తియుత సేవ కొరకు, ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవ కొరకు, మరి ఆ భగవంతుని శ్రీకృష్ణ భగవానుని భక్తియుత సేవయందు నియుక్తుడగడానికి తన స్వధర్మాన్ని కూడా త్యజించేటువంటి వాడు సాధన కాలములందలి అపక్వ స్థితిలో కొన్ని మార్లు పతనం చెందినను కృతార్థత్వ విషయంన అతనికి ఎటువంటి భయము లేదు. కానీ అభక్తుడైన వాడు ధర్మానుష్ఠానమును సక్రమంగా అంటే సమక్రమంగా వనరించినను ఎటువంటి లాభమును అతడు పొందజాలడు అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే మరి ఈ భౌతిక జగత్తులో మానవులకు మనం పొందినటువంటి ఈ స్థితులను బట్టి వివిధ రకాలైనటువంటి ధర్మాలు ఉంటాయి. ఎందుకంటే పెద్దలను గౌరవించి తల్లిదండ్రులు, కుటుంబానికి సంబంధించి సంఘానికి, దేశానికి, దేవతలకు, అలా ఋషులకు వివిధ రకాలైనటువంటి
వాటికి మన కొన్ని రకాలుగా రుణపడి ఉంటాం కాబట్టి వాటి విముక్తి కోసం ప్రయత్నం చేయాలి సాధారణమైనటువంటి పరిస్థితుల్లో అని చెప్తారు. కానీ ఎవరైతే కృష్ణ భక్తి భావనలో కృష్ణ చైతన్యంలో నిమగ్నమై ఉంటారో వాటన్నిటినీ కూడా నెలకొల్పి అంటే నెరవేరుస్తూ ఉన్నట్లు అవుతుంది ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై ఉంటే. అందుకే భగవద్గీతలో చెప్తారు, నా యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు వేదాధ్యయనం కానీ దాన ధర్మాలను కానీ యజ్ఞ యాగాదులు చేసేటువంటి అన్ని ఫలితాలను పొందుతాడు. వాటన్నిటిని మించి నా ధామానికి తిరిగి అతడు చేరుకుంటాడు. ఈ జనన మరణ బంధనాల నుండి బయటపడతాడు అని చెప్తుంటారు. సో అదే విధంగా ఇంకా మనకి భగవద్గీతలో 2వ అధ్యాయంలో చెప్తారు, ఈ మార్గమున ఏ కొద్దిపాటిగా ఆచరించినను అది భయంకరమైనటువంటి ఆ బంధనాలన్నింటి నుండి కూడా బయటపడవేస్తుంది అని చెప్తారు. సో ఎందుకంటే మనకి మరి ఎన్నో ఉదాహరణలు ఉన్నటువంటివి. ఎందుకంటే తాత్కాలికంగా మరి ఆ భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి వాళ్ళు కొన్ని మార్లు పతనం చెందినట్లుగా కనిపిస్తూ ఉన్నప్పటికీ కూడా వారి యొక్క కృతార్థత్వ విషయంలో ఎటువంటి భయము లేదు వారికి. ఎందుకంటే వారు ఆధ్యాత్మిక విధానంలో మరి భక్తియుత సేవలో నిమగ్నమై ఉంటూ ఉన్నారు కనుక కొన్నిసార్లు పతనం చెందవచ్చు, పరిపూర్ణతను పొందలేనటువంటి అంటే అపక్వ స్థితిలో ఉన్నటువంటి దానికి మనము ఉదాహరణ చూస్తాము. భరత మహారాజ్ మరి జింకతో సన్నిహిత సాంగత్వం కారణంగా మరణ సమయంలో ఆ జింకను స్మరించుకునేటువంటి పరిస్థితులలో అంటే తిరిగి అతడు మరి ఆ జింక శరీరాన్ని పొందడం జరుగుతూ ఉంటుంటుంది. కానీ తర్వాత జన్మలో కూడా అతడు తన యొక్క జింక శరీరంలో కూడా భక్తియుతమైనటువంటి విషయాల్లో మరవలేని కారణంగా తిరిగి మరలా అతడు ఉన్నతమైనటువంటి స్థితిని పొంది చేసినటువంటి వాడు. అలాగే ఏ కొద్దిగా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై ఉన్నప్పటికీ కూడా అతి స్వల్పంగా ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైన ఘోరమైనటువంటి ప్రమాద స్థితుల నుండి మనిషిని రక్షిస్తూ ఉంటుంది ఆ భక్తియుత సేవ అనడానికి. మరి ఇక్కడ మనకి అజామిలుడి స్టోరీని కూడా చూడవచ్చు. తను మొదట్లో తండ్రితో పాటు ఉండి భక్తియుతమైనటువంటి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నటువంటి కారణంగా యుక్త వయసులో అతడు పతనం చెందినప్పటికీ కూడా తిరిగి ఆ భగవంతుని యొక్క కరుణ చేత పూర్తిగా అతడు రక్షింపబడినటువంటి వాడు, ఉద్ధరించబడినటువంటి వాడు. అందుకే చెప్తారు భగవద్గీతలో ఏ మాత్రం ఈ భక్తి యోగము బుద్ధి యోగం అని చెప్తారు మనకి 2వ అధ్యాయంలో. ఏ మాత్రము కొంచెమైనా ఈ భక్తి యోగ విధానంలో పాల్గొన్నట్లయితే అది భయంకరమైనటువంటి ఈ భయాల నుండి బయటపడవేస్తుంది. దానికి మనం కొంచెంగా సేవ చేసినటువంటి వాడిలో అజామిలుడిని చూడవచ్చు. మరి ఆ విధంగా ఉన్నటువంటి పరిస్థితి. అందుకే ఇక్కడ చెప్తూ ఉన్నారు మనకి, నాన్ డివోటీ డస్ నాట్ గెయిన్ ఎనీథింగ్. సో మరి అదే ఆ భక్తియుత సేవలో నిమగ్నం కాకుండా ఉన్నట్లయితే అభక్తుడుగా ఉన్నటువంటి వాడు ఎటువంటి భక్తియుతమైనటువంటి దాన్ని అతడు పొందలేడు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతుంది. సో నో బెటర్ దాన్ ఏ కౌ ఆర్ ఎ గా అంటే అతడు అంటే అభక్తుడుగా ఉన్నటువంటి వాడు ఒక గాడిద లేక మరి ఇది పశువు కంటే ఏమాత్రము తేడా లేనటువంటి వాడుగానే చెప్పబడుతూ ఉన్నటువంటిది మనకి ఇక్కడ ఇస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుంది కదా? హరే కృష్ణ. పోయి మళ్ళీ ఇప్పుడు వచ్చింది. ఓకే ప్రభు. హరే కృష్ణ.
హరే కృష్ణ. ప్రభుజీ స్క్రీన్ రావట్లేదు ప్రభుజీ. హరే కృష్ణ. ఓకే ప్రభు, హరే కృష్ణ. చూస్తాం ఒక నిమిషం. ఇప్పటిదాకా వచ్చింది ప్రభుజీ, ఇప్పుడే ఓకే పోయింది. హరే కృష్ణ. హరే కృష్ణ. వస్తుంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకం ఎవరిని చదువుతారు మాతో ప్రభుజీ? హరే కృష్ణ. చదువుతాను ప్రభుజీ నేను. ఓకే ప్రభు, చదవండి. ఓం నమో భగవతే వాసుదే. ధర్మస్య హి అపవర్గస్య. హరే కృష్ణ. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? కనిపిస్తాను. నేను నా పుస్తకంలో, తెలుగు పుస్తకంలో చదువుతున్నా ప్రభుజీ. హరే కృష్ణ. అయితే నేను కంటిన్యూషన్ కాదు ప్రభు, ఇది వేరే శ్లోక. ఓహో, సారీ. 10th క్యాంటో నుంచి 84 చాప్టర్ లోనే అదే పెట్టలేదే మీరు. 1.2 అని పెట్టారు అనుకుంటా కదా. లేదు ప్రభుజీ, కింద నుంచి చూడండి ప్రభుజీ. ఈ శ్లోకం ఉంది. ఇక్కడ 10.84.13 ప్రభుజీ. నాకు రాలేదే స్క్రీన్. ఇంకెవరైనా చూడండి, నాకు కనిపించట్లేదు. ఒక్క నిమిషం ప్రభు. వస్తుందా ప్రభు? కిందనుంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సరే ప్రభు, ఎవరిని చదువుతారు? రామకృష్ణ ప్రభు చదువుతారా? ఓకే ప్రభుజీ. నాకు ఈ నెంబర్ ఒకటి కనిపిస్తుంది బుద్ధి ప్రభుజీ. గుణపేత్రిధాతుకే స్వధికలత్రాదిషు భౌమ ఇజ్యదీహి యత్తీర్థబుద్ధిः సలిలేన కర్హిచిత్ జనేష్వభిఘ్నేషు స ఏవ గోఖరః. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ మనకి అంటే అభక్తుడుగా ఉండేటువంటి వాడు గురించి, అతడు ఒక గోవు లేదా అంటే ఒక పశువు ఒక గాడిదతో సమానం అనేటువంటి విషయాన్ని ఈ శ్లోకంలో చెప్తుంది. ఎవరు అంటే ఇక్కడ చెప్తున్నారు, యస్యాత్మబుద్ధి కుణపే త్రిధాతుకే స్వదీకలత్రాదిషు భౌమ ఇజ్యదీహి యత్తీర్థబుద్ధి సలిలేన కర్హిచిత్ జనేష్వభిఘ్నేషు స ఏవ గోకరః. సో కపవాత పిత్తమయమగు జడదేహము, ఈ దేహంలో మనము కపవాత పైత్యములు అనేటువంటివి సక్రమంగా ఉన్నప్పుడే అది సక్రమంగా నడిచేటువంటి. సో మరి కపవాత పిత్తమయమైనటువంటి ఈ జడదేహమే తానని తలుచేవాడు అంటే ఈ దేహాత్మ భావనల యందు నిమగ్నమై ఉన్నటువంటి వాడు. ఆ భార్యాదులు శాశ్వతంగా తన వారిని భావించేటువంటి వాడు. అలాగే ఆ మృన్మయ మూర్తిని లేదా జన్మస్థలమును పూజనీయమైనదని తలిచేవాడు, లేదా తీర్థస్థానమును కేవలము అచ్చటున్న జలంగా చూసేస్తూ ఆ తత్వజ్ఞులను మహనీయులతో జతకూడని వాడు, వారితో సంబంధము నెరపని వాడు, వారిని అర్చించని వాడు, లేదా వారి దర్శనమునైనా పొందని వాడు గోవు లేదా గాడిదతో సమానము అంటూ చెప్పబడుతూ ఉన్నటువంటి భావం. ఎందుకంటే మనకి వేద మంత్ర విశ్లేషణలో నిష్ణాతులైనటువంటి భూపాల వందితులైనటువంటి భగవద్భక్తుల నియమాలు నెరగనటువంటి జీవులు ఎవరైతే ఉన్నారో వారందరూ కూడా గోవులు లేదా గాడిదలు అనేటువంటి ఒక ఇదిగా చెప్తున్నారు. అంటే మరి మనకి మానవులుగా ఉన్నతమైనటువంటి ఈ జన్మ లభించినటువంటి దీనిని మరి సరైనటువంటి మార్గంలో వినియోగించుకోవాలి అని చెప్తూ ఉన్నారు. అలా వినియోగించుకోలేనటువంటి వారు అంటే ఆధ్యాత్మిక పదంలో పురోభివృద్ధి చెందినటువంటి వాళ్ళు, ఆధ్యాత్మిక విధానంలో సుస్థాపితం కానటువంటి వాళ్ళు, అలాగే అలా ఆధ్యాత్మిక పదంలో సుస్థాపితం అయినటువంటి సాధువులతో మహాత్ములతో జతకూడనటువంటి వారు, ఈ దేహము ఈ
ఈ దేహ సంబంధమైనటువంటి విషయాల ఎడనే ఆసక్తిని కలిగినటువంటి వాళ్ళు. ఒక రకంగా చెప్పాలంటే గృహమేధ అని చెప్తుంటారు. గృహస్థుడుగా ఉండవచ్చు, కానీ గృహమేధిగా ఉండేటువంటి వాడు మరి అభక్తుడైనటువంటి వాడు ఆ మూఢ గోవు లేదా మొండి గాడిద వంటి వాడు అని చెప్తుంటారు. కానీ ఎవరైతే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవుతారో, మరి ఆ భగవంతుని యొక్క భక్తియుత సేవనందు ఆధ్యాత్మిక మరి ఆ మార్గమునందు ఆధ్యాత్మిక మార్గములో సుస్థాపితమైనటువంటి సాధువులు ఎంతో మరి సాంగత్వాన్ని పొందేటం, అంటే గురువుని ఆశ్రయించి గురువులు మరి మహాత్ములైనటువంటి వారిని ఆశ్రయించి వారి యొక్క సాంగత్వంలో ఉండేటువంటి వారు ఇక్కడ మరి ఈ గాడిదలు లేదా మూఢ గోవుకు సమానులు కారు అని చెప్తూ ఉన్నటువంటి అంశం మనం ఇక్కడ చూస్తాం. సో ఈ విధంగా అంటే భక్తియుత సేవను ఎలా చేయాలి, మరి భక్తిలో నిమగ్నం కాకపోతే అతడు మరి ఒక సాధారణమైనటువంటి పశువుతో సమానము, ఒక మూఢమైనటువంటి గోవు లేదా ఒక గాడిదతో, మూర్ఖమైనటువంటి గాడిదతో సమానము భక్తియుత సేవలో నిమగ్నము కానటువంటి జీవుల గురించి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. మరి ఎందుకు ఆ విధంగా చెప్తున్నారంటే ఇక్కడ మనం ఇక్కడ చూడవచ్చు, వేర్ డస్ ద లార్డ్ రెసైడ్ అని చెప్తున్నటువంటి, అంటే భగవంతుడు మరి ఎక్కడ ఉంటాడు, భగవంతుని యొక్క స్థానం, భగవంతుడు ఏ విధంగా నిమగ్నమై ఉంటారు అనేటువంటి దానికి ఇక్కడ మనకి సో ఈ శ్లోకం ద్వారా మనం ఇక్కడ పద్మపురాణంలో ఇవ్వబడినటువంటి ఒక శ్లోకం ద్వారా చూడవచ్చు. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుందా ప్రభు? కనపడుతోంది ప్రభుజీ. కనిపిస్తుంది ప్రభుజీ. ఈ శ్లోకం ఒకళ్ళు ఎవరైనా? హరే కృష్ణ ప్రభు. ఓకే కళ్యాణ్ మాత చదవండి. నాహం తిష్టామి వైకుంఠే యోగినాం హృదయేన చ యత్ర గాయంతి మద్భక్తౌ తత్ర తిష్టామి నారద. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ మరి ఆ భగవంతుడు ఎక్కడ ఆశ్రమం పొంది ఉంటాడు అనేటువంటి దానికి చెప్తున్నటువంటి, నారదుడితో చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనం చూస్తూ ఉంటుంటాం. నహం తిష్టతి వైకుంఠ అని చెప్తున్నారు. అంటే యాక్చువల్లీ ఐ డు నాట్ రెసైడ్ ఇన్ మై అబౌడ్ వైకుంఠ, నాట్ డు ఐ రెసిడ్ విత్ ది హార్ట్ ఆఫ్ యోగీస్. సో మరి ఆ భగవంతుడు తన యొక్క నిత్యధామమైనటువంటి ఆ వైకుంఠంలో కానీ యోగుల యొక్క హృదయాలలో కానీ ఉండరట. మరి ఎక్కడ ఉంటారు ఆయన అంటే ఆ భగవంతుని యొక్క పవిత్ర నామాలను చర్చించుకునేటువంటి, ఆ పవిత్ర నామాన్ని నిరంతరము స్మరించేటువంటి ఆ భక్తుల దగ్గర మరి ఆయన ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కనుకనే భక్తియుతమైనటువంటి సేవలో ఆ భగవన్నామ స్మరణం చేస్తూ నిరంతరము ఉండేటువంటిది ఆ ఆధ్యాత్మిక పురోభివృద్ధికి దోహదపడేటువంటి అంశంగా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ కృష్ణ చైతన్య ఉద్యమం ఏదైతే ఉందో, మరి ఆ కృష్ణ చైతన్యము ద్వారా, అంటే ఆ కృష్ణ భక్తి భావనల ద్వారానే మనము ఈ భవబంధనాల నుండి బయటపడేటువంటి మార్గం. ఎందుకంటే ఆ భక్తుడు ఏ విధంగా ప్రవృద్ధి చెందుతున్నారు, ఏ విధంగా ఉండాలి అని చెప్పి, మరి అభక్తుడికి పరిస్థితి ఏమిటి అని తెలియచేసినటువంటి అంశాలు. అలాగే ఇక మనకి 9వ శ్లోకంలో మనకి ఇంకా మరి వాస్తవికమైనటువంటి గమ్యం ఏంటి, మన యొక్క విద్యుక్త ధర్మాల యొక్క గమ్యం ఏమిటి అనేటువంటిది ఇక్కడ ఈ 9వ శ్లోకంలో మనకి ఇవ్వబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ఓకే ప్రకాశ్రావు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.
చదవండి ఇప్పుడు 9వ స్క్రీన్ రావట్లేదు ప్రభుజీ. ఎస్ మాత, నేను పెడతాను. పెడతాను. ఆ 9th శ్లోకం చదవండి ఇప్పుడు మీరు. ధర్మస్య హి అపవర్గస్య నార్థో అర్థాయ ఉపకల్పతే నార్థస్య ధర్మ ఏకాంతస్య కామో లాభాయ హి స్మృతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో మనకి ఈ శ్లోకంలో తెలియచేయబడుతూ ఉన్నటువంటి అంశాలు, ధర్మస్య హెపవర్గస్య అంటే ధర్మస్య అంటే విద్యుక్త ధర్మములు, అపవర్గస్య చర్మమైన మోక్షము కొరకు నిశ్చయమైనటువంటివి, అంతేకాని నా అర్థ అంటే ఈ భౌతికమైనటువంటి ప్రయోజనాల కొరకు కాదు, అంటే ఆర్థిక పరమైనటువంటి లేదా ఈ భౌతిక మెటీరియల్ వరల్డ్లో ఉండేటువంటి ఆ ప్రయోజనాల కోసం కాదు. అర్ధాయ ఉపకల్పతే అంటే ఇంకా చెప్తున్నారు, ఆ విషయ లాభాలు ఇంద్రియ భోగ వాంఛల కొరకు కాదు ఈ విద్యుక్త ధర్మాలు ఉన్నది అనేటువంటి చెప్తున్నారు ఇక్కడ. ధర్మస్య హెప వర్గస్య నార్థోర్ధయోపకల్పతే నార్ధస్య ధర్మైకాంతస్య కామో లాభాయ హి స్మృతః అంటూ చెప్పబడుతుంది. అంటే ఇక్కడ ఆ విద్యుక్త ధర్మములన్నీ కూడా మరి వివిధ వర్ణాశ్రమాలను అనుసరించి ఉన్నటువంటి ధర్మాలు, ఒక్కొక్క వివిధ రకాలైనటువంటి ఆశ్రమాల్లో వివిధ రకాలుగా కొన్ని ఉండేటువంటి ఆ ధర్మాలు ఏవైతే ఉన్నాయో మనకి దైవీ లక్షణాలుగా చెప్పబడేటువంటివి సుధర్మాలుగా, సులక్షణాలుగా లేదా మంచి లక్షణాలుగా చెప్పబడేటువంటి ఆ 24 లక్షణాలు చెప్తారు మనకి 26 భగవద్గీతలో చెప్పబడేటువంటివి. మరి ఆ లక్షణాలు వివిధ ఆశ్రమాల్లో ఉండే వారికి కొన్ని రకాలుగా అవి ఉండేటువంటి ఆ విద్యుక్త ధర్మాలన్నీ కూడా నిశ్చయంగా చర్మమైనటువంటి మోక్షం కొరకే ఉపదేశించబడినవి, అంతేకాని ఈ భౌతిక జగత్తులోని లాభం కొరకు నిర్వహింపరాదు. అంతేగాక మహామునుల నిర్ణయం ప్రకారము పరమ ధర్మమునందు నియుక్తుడైన వాడు భౌతిక లాభమునెన్నడును ఇంద్రియ భోగమునకై వినియోగింపరాదు. అంటే ఈ విద్యుక్త ధర్మాలు మనం చేసేటువంటివి. అందుకే మనకు భగవద్గీతలో కూడా చెప్తారు, కర్మణ్యే వాధికారస్తే అంటూ చెప్తారు. మన కర్మలను ఆచరించడం అందే మనకు అధికారం కలదు, కానీ ఆ కర్మ ఫలాల ఎడ కాదు. అంటే ఆ ఇంద్రియ భోగ వాంఛల కోసం ఈ కర్మలను అంటే మన యొక్క ధర్మాలను వినియోగించకూడదు అనేటువంటిది ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అందుకే ఇక్కడ ఆ క్రమంలోనే మనకు తెలియచేయబడుతూ ఉన్నటువంటి ఈ అంశాలలో ముఖ్యంగా మన యొక్క ధర్మాలు, ఈ ఆక్యుపేషనల్ డ్యూటీస్, విద్యుక్త ధర్మాలు ఏవైతే ఉన్నాయో వాటిని హరే కృష్ణ ఒక్క స్క్రీన్ వస్తుంది కదా ప్రభు? వస్తుంది ప్రభుజీ. ఓకే. సో ఈ విద్యుక్త ధర్మాలు ఏవైతే ఉన్నాయో ఈ విద్యుక్త ధర్మాలన్నీ కూడా మనల్ని మనం ఉద్ధరించుకోవడానికి, ఈ భవబంధనాల నుండి బయటపడడానికి, అంటే ఈ జనన మరణ చక్రాల నుండి బయటపడడానికే కానీ ఆ భౌతికమైనటువంటి వాటి కోసం కాదు అని చెప్తారు. సో మరి ఇవి మన యొక్క ఈ భౌతికమైనటువంటి సంపదల కోసం కాదు అనేటువంటిది చెప్తూ ఉన్నటువంటివి. అంటే ఈ సాధారణమైనటువంటి కామ్యకర్మలు, సెన్స్ గ్రాటిఫికేషన్ కోసం, అంటే ఇంద్రియ తృప్తి కోసము చేసేటువంటివి కాదు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో సాధారణంగా జ్ఞాని యొక్క ధర్మం, అతడు సాధారణంగా ఏంటి, మనసును ఇంద్రియాలను కంట్రోల్ చేసుకోవడము. తర్వాత ఇక వారు ఏమనుకుంటారు, ఈ జ్ఞానులు నిరాకారవాది వీళ్ళు మెర్జింగ్ ఇంటూ ది ఎగ్జిస్టెన్స్ ఆఫ్ ది లార్డ్, ఆ భగవంతుల్లో లీనమైపోయేటువంటిది. అలాగే యోగులు ఉన్నట్లయితే మనం చూస్తాం, ధ్యాన యోగ విధానం భగవద్గీత 6వ అధ్యాయంలో చెప్తుంటారు, యమ నియమ ఆసన ప్రాణాయామ ధారణము ప్రత్యాహారము ధారణము ధ్యానము చివరికి సమాధి స్థితి, అష్టాంగ యోగ విధానం.
సో సాధారణంగా ఉండేటువంటి జ్ఞానంలో బ్రహ్మజ్యోతి విధి వస్తే యోగి ఉండేటువంటి వారికి ఆ పరమాత్మ అనుభూతి కలుగుతూ ఉంటుంది. అంటే తద్వారా హృదయస్థ పరమాత్మను ఎరుగుతూ ఉంటాడు. కానీ భక్తుడు చేసేటువంటి ఇంతకుముందు చెప్పుకున్నట్లుగా మరి ఆ భగవంతుని గురించి శ్రవణం చేయడము, ఆ భగవంతుని నామజపం చేయడము చేసేటువంటిది భక్తుడు. మరి ఆ భక్తుడు దేవాది దేవుని ఎడ వాత్సల్యన ప్రేమను కలిగి ప్రేమ భక్తిగా మారుతూ ఉంటుంది అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి వివిధ రకాలైనటువంటి మార్గాలలో భక్తి మార్గమే సరళమైనటువంటిది, వీటన్నింటి నుండి కూడా బయటపడేసేటువంటిది. ఇవి తప్ప మిగిలినవన్నీ కూడా కాలాన్ని వృధా చేసుకునేటువంటివి తప్ప అది ఏది విధంగానూ జీవుణ్ణి ఈ భవబంధనాల నుండి బయటపడవేయలేదు అనేటువంటి చెప్తూ ఉంటుంటారు. హరే కృష్ణ. సో 10వ శ్లోకం. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? 10వ శ్లోకం వచ్చింది ప్రభు. ఎస్ ప్రభుజీ. మాతాజీ ప్రభు. హరే కృష్ణ గురుజీ, దండత్ ప్రణామ్. మాతాజీ హరే కృష్ణ. ఓకే, పదో ఇంతకుముందు శ్లోకం చదవని అన్నారు. వాళ్ళు ఎవరున్నారు? చదివాను గురుజీ. హరే కృష్ణ. చదివారు మీరు కాదు మాతాజీ. ఓకే ప్రభుజీ నేను చదవనా ప్రభుజీ? హరే కృష్ణ రాజేశ్వరి. మాతాజీ చదవండి. కామస్యనేంద్రియ ప్రీతిః లాభో జీవేత యావతా జీవస్య తత్వ జిజ్ఞాసా నార్థో యచ్చేహ కర్మభిః. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా మరి ఈ ఇంద్రియ భోగ వాంఛలు ఏ విధంగా ఉండాలి, మరి భక్తిలో ఏ విధంగా ఉండాలి అనేటువంటి అంశాలను మనకి ఈ శ్లోకంలో తెలియచేయబడుతుంది. అంటే మన యొక్క విద్యుక్త ధర్మాలు ఏ విధంగా వాటిని మనం యూటిలైజ్ చేసుకోవాలి అనేటువంటి క్రమంలో సో చెప్తూ ఉన్నటువంటి కామస్య అంటే మన యొక్క కోరికలు. మరి వాస్తవానికి భగవద్గీత యందు జీవుడు పతనం కావడానికి కారణమైనటువంటిది కోరికలే అని చెప్పబడినటువంటిది. ఎందుకంటే అర్జునుడు అడుగుతాడు, మరి జీవుడు ఆధ్యాత్మికుడు, పరిశుద్ధుడు అయినటువంటి వాడు, సనాతనుడు, దివ్యమైనటువంటి వాడు, మరి ఎందుకు ఈ భౌతిక జగత్తులో అతడు పతనం చెందుతూ ఉన్నాడు అంటే దానికి భగవంతుడు చెప్పినటువంటి సమాధానము కోరికలు, కామము. ఎందుకు? మరి ఇంద్రియ భోగ వాంఛ. సో ఒక విషయాన్ని గురించి నిరంతరము ఆలోచించడం వల్ల కలిగేటువంటి ఆ కోరికలు, అవి నెరవేరినప్పుడు అది క్రోధంగా పరిణమించడం, ఆ తర్వాత బుద్ధి నశించి అతడు ఈ జనన మరణ చక్రాలలో పడిపోయేటువంటి పరిస్థితి గురించి చెప్తారు అక్కడ. సో ఇక్కడ మనకి చెప్తున్నటువంటి మరి జీవితమునందలి కోరికలు ఎన్నడూనూ ఇంద్రియ భోగముల ఎడ కేంద్రీకృతమై ఉండరాదు. మరి సో ఈ కోరికలు అనేవి వాటిని మనము ఆపలేనటువంటిది కాబట్టి వాటిని సరైనటువంటి మార్గంలో వినియోగించుకోవాలి అని చెప్తూ ఉన్నారు. కామస్య న ఇంద్రియ ప్రీతి లాభో అని చెప్తున్నటువంటి, అంటే జీవితమునందలో కలిగేటువంటి కోరికలు ఏవైతే ఉన్నాయో నా ఇంద్రియ ప్రీతి లాభ అని చెప్తున్నారు. అంటే ఇంద్రియం యొక్క తృప్తి కోసము లేదా ఇంద్రియం యొక్క లాభాల కోసము ఈ కోరికలను ఎప్పుడు కూడా కేంద్రీకరించరాదు అని చెప్తున్నారు. జీవస్య తత్వ జిజ్ఞాస నార్దో యచ్చేహ కర్మభిః అంటూ చెప్తూ ఉన్నటువంటి. కాబట్టి ఆ జీవుడు ఆ జీవనము కొరకు, జీవస్య అంటే జీవులకు, తత్వ ఇక్కడ తత్వ అనేటువంటిది ఆ పరతత్వము, అలాగే జిజ్ఞాస
సో మరి మానవుడు పరతత్వమును గూర్చి విచారణము చలుపుటకే ఉద్దేశించబడినందున కేవలము ఆరోగ్యప్రదమైన మరి జీవనము అంటే స్వీయ జాగ్రత్త కొరకే కోరికలను కలిగి ఉండవలను, అంతకు మించి కర్మల లక్ష్యము వేరొకటి కారాదు. ఎందుకంటే అందుకే మనకి భగవద్గీతలో చెప్తారు, జీవుడు ఎవడు కూడా కర్మలు అంటే ఈ మానవుడిగా ఉన్నటువంటి కర్మలను ఆచరించకుండా ఉండలేడు. అందుకే కర్మ సన్యాసము మరి ఆ చేసేటువంటి భక్తి యోగంలో చేసేటువంటి దాంట్లో మరి ఏది నాకు ఏదో ఒక దాని గురించి చెప్పు అని అడిగినప్పుడు అర్జునుడికి చెప్తారు, జీవుడు కర్మలను ఆచరించకుండా తన కుటుంబ అంటే తన యొక్క దేహ పోషణకైనా కర్మలను ఆచరించవలసిందే. కాబట్టి కర్మ సన్యాసం అనేటువంటిది వీళ్ళకి అంటే అంత అనువైనటువంటి కాదు అని చెప్తుంటారు. కాబట్టి ఆ కర్మలను లేదా కర్మ సంబంధమైనటువంటి కోరికలకు సంబంధించినటువంటి వాటిని ఆ దేహ పోషణ వరకు కొంత పరిధుల వరకు మాత్రమే వాటిని వినియోగించుకోవాలి అని చెప్తున్నటువంటిది. సో అందుకే చెప్తున్నారు ఇక్కడ, జీవితం అందలి కోరికలు ఎన్నడూనూ ఇంద్రియ భోగముల ఎడ కేంద్రీకృతమై ఉండరాదు. మానవుడు పరతత్వమును గూర్చి విచారణము సలుపుటకే ఉద్దేశించబడి ఉన్నందువలన. అంటే ఈ కోరికలు ఎందుకంటే మరి అసలు కోరిక అంటూ ఏమీ లేకపోతే భగవంతుని పైన మరి ధ్యాస, భగవంతుణ్ణి సేవించాలి అనేటువంటి కోరిక కూడా ఉండాలి కదా. కనుకనే ఇక్కడ ఇవన్నీ కూడా ఈ జీవుడికి ఇవ్వబడినటువంటి వివిధ రకాలైనటువంటి అవకాశాలు ఏదైనా అది భగవత్ సంబంధంలో నెలకొల్పుకోవడానికి, భగవంతుని గూర్చి విచారణం జరపడానికే ఉన్నటువంటివి. కాబట్టి వాటిని కొంత ఉన్నటువంటి స్వల్ప పరిధిలో ఉన్నటువంటి స్వేచ్ఛ ద్వారా వాటిని కేవలము ఆరోగ్యప్రదమైనటువంటి జీవనం కొరకే ఆ కోరికలను కలిగి ఉండాలి తప్ప అంతకు మించి. సో ఎందుకంటే కోరికలు లేకపోతే ఎలా జీవించాలి? ఇల్లు కావాలంటే ఇల్లు ఉండొద్దా అంటే ఉండాలి. కొంత పరిధి వరకు ఒక ఇల్లు వరకు ఓకే, కానీ ఒకటి కంటే ఎక్కువ కూడా చేసి ఇంకా ఏదో ఉన్నతమైన ప్రెస్టీజియస్ కోసం పక్కవాడికి ఏదో ఉంది కదా అని చెప్పేసి చేయడం కాదు. సో ఆరోగ్యప్రదమైనటువంటి ఒక సాధారణమైనటువంటి జీవనాన్ని గడపడానికి పరిధిలో కోరికలు ఉండవచ్చు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ మనకి ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడినటువంటి ఈ అంశాలలో ముఖ్యంగా ఈ కోరికలు అనేటువంటి వాటిని ఒక పరిధికి మించి వాటిని వాడుకోవద్దు. ముఖ్యంగా నెవర్ డైరెక్ట్ వన్స్ డిజైర్ ఫర్ సెన్స్ గ్రాటిఫికేషన్. సో ఇంతకుముందు శ్లోకంలో చెప్పబడినట్లుగానే మరి ఈ కోరికలను ఇంద్రియ భోగ వాంఛల కోసం కాకుండా మరి భగవత్ సంబంధంలో చెప్పాలి, వాటిని తెలియచేసుకోవాలి అనేటువంటిది మనకి ఇక్కడ ఇవ్వబడుతూ ఉన్నటువంటి అంశం. సో ఈ క్రమంలోనే మనకి ఇక్కడ విధానాల్లో కొన్ని అంశాలు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి. ముఖ్యంగా మరి హరే కృష్ణ, ఈ కోరికలు అనేటువంటి వాటిని మనము ఆ భగవంతుని సంబంధంలో ఉపయోగించుకోవాలని, అంతేకాని ఇవి మన ఇష్టానుసారంగా ఇంద్రియ భోగ వాంఛకు వీటిని వినియోగించరాదు అనేటువంటి దాంట్లో మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి. ఎందుకంటే సంపూర్ణంగా భ్రాంతి నుండి ఉన్న భౌతిక నాగరికత ఇంద్రియ భోగానుభవం కొరకై కోరికలను తీర్చుకొనుట ఎందే తప్పుగా నియుక్తమై ఉన్నది. ఈ భౌతిక జగత్తులో మాయా బంధనాలలో ఈ త్రిగుణమయమైనటువంటి ముఖ్యంగా రజో తమో గుణాల యొక్క ప్రభావం వలన ఈ భౌతిక జగత్తులో ముఖ్యంగా ఈ కలియుగంలో ప్రతి జీవి యొక్క చర్మలక్షణం ఇంద్రియ భోగమే అయి ఉన్నట్లుగా కనిపిస్తూ ఉంటుంటుంది. అందుకే ఈ విధంగా మాట్లాడి ఈ భౌతిక ఇక్కడ ఉండేటువంటి జనసామాన్యం కూడా అదే చెప్తుంటారు. ఈ జన్మ ఉన్నటువంటి మానవ జన్మలో గొప్ప వరం
అని మనం చెప్తాము, వాళ్ళు చెప్తుంటారు. మనం ఏం చెప్తాము? మన యొక్క బుద్ధిని సక్రమంగా ఉన్న ఒక వైష్ణవుడు అనేటువంటి వాడు సక్రమంగా వినియోగించుకొని దానిని భగవత్ సంబంధమైనటువంటి విషయాలలో ఉపయోగించుకోవాలని చెప్తారు. కానీ నిరాకారవాదులు లేదా జనసామాన్యులు చెప్పేటువంటివి ఏంటి? ఈ జన్మ, ఈ లభించినటువంటి అవకాశాన్ని సక్రమంగా వినియోగించుకోవాలి. మరి ఇప్పుడు అనుభవించకపోతే ఇంకెప్పుడు అనుభవిస్తాము? కాబట్టి ఈ ఇంద్రియ భోగమే వారికి ముఖ్యంగా ఉండి అది తప్ప వేరొకటి లేనట్లుగా వారు ఆలోచించేటువంటిది ఉండేటువంటిది. అందుకే ఈ రాజకీయాల యందు కానీ, సంఘసేవ యందు కానీ, పరహిత కార్యాలందు కానీ, ధర్మాచరణం అందు కానీ మరి ఈ భోగానుభవమే వృద్ధి చెందుతూ ఉన్నది అని చెప్తూ ఉంటారు. మరి అందుకే చెప్తారు శ్రీల ప్రభుపాదుల వారు, రాజకీయ రంగంలో రాజకీయ నాయకులు తమ ఇంద్రియ భోగాభిలాషలను పూర్తి చేసుకోవడానికే ఒకరితో ఒకరు కలహం చెందించుకోవడం జరుగుతూ ఉంటుంది అని. మరి దానికోసమే వారు నామమాత్రమైనటువంటి వాగ్దానాలను చేసి పరిమితులను మించి సాధ్య అసాధ్యాలను కూడా ఆలోచించకుండా చేసేటువంటి విషయం. అందుకే ఇక్కడ ఆయన చెప్తూ ఉంటుంటారు, జీవిత ముఖ్య సమస్యలను గురించి చింత ఎవరికీ లేదు ఈ భౌతిక జగత్తులో అని చెప్తుంటారు. అలాగే కైవల్యమును వాంఛించేటువంటి వారు కూడా ఆ పరతత్వమునందు లీనం కావాలనేటువంటి కోరికను కలిగి ఉంటారు. తత్కారణంగా వారి యొక్క ఇంద్రియ భోగ ప్రాప్తికై ఆధ్యాత్మిక ఆత్మహత్యకు కూడా వెనుక తీయరు. కొన్ని చూస్తూ ఉంటుంటాం మనం. నేను ఆ విధంగా చేస్తూ ఉంటే ఆ భగవంతుల్లో లీనమవుతూ ఉన్నామని చెప్పేసి ఆత్మహత్యలు చేసుకోవడం లేదా కొంతమందిని బలులు ఇచ్చేటువంటి పరిస్థితులు కూడా చూసేటువంటి. కానీ ఇంద్రియ భోగ అనుభవం కొరకు ఎవ్వరూ జీవించరాదని శ్రీమద్ భాగవతం మనకు తెలియచేస్తూ ఉన్నటువంటిది. మరి జీవనాన్ని కొనసాగించడానికి అవసరమైనంత ఇంద్రియ భోగము మనుజుడు గ్రహించాలి. అలా అని చెప్పేసి పూర్తిగా వదిలివేయమని కూడా ఇక్కడ చెప్పడం లేదు. ఎంతవరకు అవసరమవుతుందో అంతవరకు మాత్రమే వాటిని గ్రహించాలి అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. అంతేగాక ఇంద్రియ భోగ అనుభవంకై ప్రయత్నించరాదు అని, దేహము ఇంద్రియము మరి ఇంద్రియములు ఏదో కొంత భోగాన్ని వాంఛించియే తీరుతాయి కనుక మరి అటువంటి ఆ భోగానుభవాన్ని కొన్ని విధి నియమాలు ఏర్పాటు చేయబడినాయి అని చెప్తుంటారు మనకి శాస్త్ర సంబంధాల్లో ఉన్నటువంటివి. సో మరి వాటిని అనియమితమైనటువంటి భోగాలకు ఉద్దేశించబడలేదు అని చెప్తాను. మరి అలాగే ఈ సృష్టి జరపడానికి ముఖ్యంగా ఉన్నటువంటి ఆ స్త్రీ పురుష సంబంధము, వివాహ సంబంధం ద్వారా సంతానోత్పత్తి కోసం ఉన్నటువంటిది. అంతేకాని ఇష్టానుసారంగా ఆ భోగానుభవాలను పొందడానికి కాదు అనేటువంటి విషయాన్ని కూడా ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి. సో ఆ విధంగా ఈ ఇంద్రియ భోగాలను ఒక పరిధి వరకు వినియోగించుకోవచ్చు అని, మిగిలిన అదంతా కూడా భగవంతుని ఇది సంబంధంలోనే వాటిని వినియోగించుకోవాలి అనేటువంటిది మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశము. అలాగే ఇంకా మనం చూసినట్లయితే ఇక్కడ హరే కృష్ణ ప్రభు ఒక్క నిమిషం. హరే కృష్ణ, స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? వచ్చింది ప్రభుజీ. సో ఇంతకుముందు చదవని వాళ్ళు ఎవరైనా హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్. ఎస్ మాత చదవండి. వదంతి తత్తద్విదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్ద్యతే. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా మనకి ఆ సూత గోస్వాములు వారు తెలియచేస్తూ ఉన్నటువంటి ఈ క్రమంలో వదంతి అంటే వారు పలుకుదురు. మరి ఎవరు? ఆ పరతత్వాన్ని ఎరిగినటువంటి వదంతి తత్వ విదస్తత్వం
పరతత్వం అంటే ఆ పరతత్వమును ఎరిగినటువంటి ఆ, ఆ తత్వమును ఎరిగినటువంటి వారు పలికేటువంటి విషయాల గురించి ఇక్కడ చెప్తున్నటువంటిది. వదంతి తత్వవిదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్ద్యతే. సో మరి ఆ పరతత్వమును ఎరిగినటువంటి తత్వవిధులు అట్టి అద్వయ తత్వమును, బ్రహ్మమును, పరమాత్మను లేదా భగవానుడు అని పిలుస్తారు అనేటువంటిది ఇక్కడ మనకి చెప్తున్నట్టు. సో మరి భగవద్గీతలో కూడా మనకి ఆ పరతత్వ అనుభూతి మనకి 3 రకాలుగా వివరించబడినటువంటిది: బ్రహ్మజ్యోతి, పరమాత్మ, భగవానుడు. దీనిని మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో సూర్యుడు, సూర్యమండలము, సూర్యకాంతి అనేటువంటి అంటే సూర్యుని యొక్క వాతావరణము, సూర్యుని యొక్క కాంతితో పోలుస్తూ చెప్తుంటారు. అంటే ఆ బ్రహ్మతత్వము, ఇంతకుముందు చెప్పినట్లుగా జ్ఞానులు బ్రహ్మజ్యోతి అనుభూతిని పొందేటువంటి వారు, అలాగే యోగులు ఆ పరమాత్మానుభూతి, మరి భక్తులు మాత్రమే అంతిమంగా ఆ భగవంతుని తత్వాన్ని, భగవతత్వాన్ని అనుభూతి పొందేటువంటిది. మరి బ్రహ్మము అనేటువంటిది ఏంటి? సర్వవ్యాప్తి అయినటువంటి ఆ భగవానుని, అంటే సూర్యుడి నుండి వెలువడేటువంటి సూర్యకాంతి ఏ విధంగా అయితే సమస్తానికి వెలుగునిస్తూ ఉంటుందో అది బ్రహ్మజ్యోతిగా, బ్రహ్మానుభూతిగా చెప్తూ ఉండేటువంటిది. మరి ఆ తర్వాత అన్ని అంటే ప్రతి సూక్ష్మాతి సూక్ష్మంగాను ప్రతి జీవి యొక్క హృదయాల్లో ఉండేటువంటి వరకు అన్నిట్లోనూ ఉండగలిగేటువంటి ఆ భగవంతుని తత్వం, ఆ పరతత్వం, పరమాత్మ రూపంగా చెప్పబడేటువంటిది. మరి ఇక ఆ భగవంతుని అంటే సూర్యుడు చివరికి, అంటే సూర్యకాంతి, సూర్యకిరణాలు, తర్వాత మనకి ఆ సూర్యుడు, మరి ఆ భగవానుడు, అంటే భగవానుడి ద్వారానే ఇవన్నీ కూడా ఉండేటువంటివి. కాబట్టి ఆ పరతత్వ అనుభూతి 3 రకాలుగా మనం పొందేటువంటి విధానాన్ని బ్రహ్మము, ఆ పరమాత్మ తత్వము, భగవాన్ అనేటువంటి అంశాల ద్వారా మనకి ఇక్కడ వివరించబడుతుంది. అంటే పరతత్వము జ్ఞాత, జ్ఞేయమై ఉన్నది అనేటువంటి చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే మరి గుణరీతి వాటి మధ్య ఎలాంటి భేదాలు గోచరించవు. ఎందుకంటే మరి సూర్యుడి నుండి వచ్చేటువంటిదే సూర్యకాంతి కానీ ఆ సూర్యకిరణాలు కానీ ఉండేటువంటి మనకి. కనుకనే ఆ బ్రహ్మం కానీ, పరమాత్మ కానీ, భగవానుడు అనేటువంటి ఆ తత్వాలు గుణరీతి ఏకములు మరియు సమానములై ఉన్నవి అని చెప్తారు. ఎలాగైతే భగవంతుని అంశలుగా ఉన్నటువంటి ఆత్మలన్నీ కూడా సో ఆ భగవంతుని యొక్క అంశాలు గుణరీత్యా భగవంతునితో సమానం, మరి పరిమాణాత్మకంగా భిన్నమైనటువంటివి. సో ఇక్కడ కూడా శ్రీల ప్రభుపాదుల వారు చెప్తున్నట్టు ఆ బ్రహ్మము, పరమాత్మ, భగవానుడు అనేటువంటి 3 తత్వాలు కూడా గుణరీతిగా, అంటే జ్ఞానులు, యోగులు, భక్తులు అనుభూతి పొందేటువంటివి గుణరీతిగా ఏకములే మరియు సమానములై ఉన్నవి. అట్టి అద్వయ పరతత్వమే ఉపనిషత్తులను అధ్యయనం చేసేటువంటి వారు లేదా నిరాకార బ్రహ్మము అనుభూతం పొందేటువంటి, అదే ఇంతకుముందు చెప్పుకున్నట్లుగా జ్ఞానులు అనుభూతి పొందేటువంటి ఆ విషయాన్ని చెప్తున్నారు. ఇక ఆ యోగులైనటువంటి వారు మరి పొందేటువంటి వాళ్ళనే ఆ యోగులను హిరణ్య గర్భులు అని కూడా పిలిచేటువంటి వారు ఆ అద్వయ తత్వం, అంటే పరమాత్మగా అనుభూతి పొందేటువంటి ఆ తత్వం ఏదైతే ఉందో ఆ పరతత్వాన్ని వారు పరమాత్మ అనుభూతికి పొందేటువంటిది. ఇక భక్తులైనటువంటి వారు ఆ పరతత్వాన్ని భగవానుడుగా
సాకార రూపం, శ్యామ సుందరమైనటువంటి సాకార రూపంగా భగవానునిగా అవగతమనర్చుకునేటువంటి విషయాన్ని ఇక్కడ మనకు చెప్తున్నది. ఇంతకుముందు కూడా మనం స్లైడ్లో చూసినటువంటిది. మరి జ్ఞాని అనేటువంటి వాడు ఆ బ్రహ్మానుభూతి పొందేటువంటి విషయము, యోగి పరతత్వంలో అంటే ఆ పరబ్రహ్మం అనుభూతిని పొందేటువంటి మరి ఇక పరమాత్మ అనుభూతిని పొందడం. భక్తులైనటువంటి వారు మాత్రమే ఆ భగవంతుని యొక్క ఆ పరతత్వాన్ని ఒక సాకార రూపంగా భగవానుడుగా అవగతం ఉనర్చుకోగలుగుతూ ఉంటారు అని చెప్తూ ఉంటున్నారు ఇక్కడ. అంటే భగవానుడు లేదా దేవదేవుడు అనేటువంటి తత్వము పరతత్వం యొక్క ఇక అంతిమ అనుభూతి అయి ఉన్నది అని చెప్తున్నారు. సో మరి ఆ పరమాత్మ రూపంలో శ్రీకృష్ణ భగవానుని పాక్షిక ప్రాతినిధ్యం కాగా నిరాకార బ్రహ్మము ఆ శ్రీకృష్ణ భగవానుని దివ్యమైనటువంటి దేహకాంతి అయి ఉన్నది అని చెప్తున్నారు. సో ఎలాగైతే ఆ సూర్యకాంతి సూర్యునికి చెందినట్లు ఆ నిరాకార బ్రహ్మజ్యోతి శ్రీకృష్ణ భగవానునికి చెందినటువంటిది అనేటువంటి చెప్తున్నారు ఇక్కడ. మరి ఆ రెండు సాంప్రదాయాలకు చెందినటువంటి కొందరు మూర్ఖ విద్యార్థులు, అంటే ఆ జ్ఞానులు యోగులు అనేటువంటి వారు ఎవరైతే ఉన్నారో తమ తమ అనుభవాలకు అనుగుణంగా కొన్ని మార్లు వాగ్వాదాలు చేస్తూ ఉంటారు. కానీ పరతత్వమును ఎరిగినటువంటి తత్వవేత్తలు మాత్రము ఏకమైనటువంటి ఆ పరమాత్మ యొక్క ఈ మూడు భావనలు అంటే వివిధ దృక్పథాలకు చెందినవి మాత్రమేనని సంపూర్ణంగా తెలిసి ఉన్నటువంటి వారు అని చెప్తున్నారు. అంటే మరి వివిధ రకాలుగా ఉన్నటువంటి అంటే ఆ భగవంతుని అనుభూతి పరతత్వానుభూతి పొందేటువంటి మార్గాలలో మరి భక్తి యోగము మాత్రమే అనేకమైనటువంటి మార్గాలు ఉన్నప్పటికీ కూడా భక్తి యోగము సరళమైనటువంటిది, సంపూర్ణమైనటువంటిది అని చెప్పబడుతూ ఉన్నటువంటిది. ఇక్కడ కూడా శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వారు చెప్తూ ఉన్నటువంటి అంశము ఆ పరతత్వం యొక్క ఆ మూడు భావనలు కూడా వివిధ దృక్పథాలకు చెందినవి మాత్రమే అనేటువంటిది భక్తులు సంపూర్ణంగా ఎరిగి ఉంటారు. అలాగే మరి మనకి ఈ భాగవతంలోనే మొదటి అధ్యాయంలో మొదటి శ్లోకం, హరే కృష్ణ మాతాజీస్ ప్రభుజీస్ ఎవరైనా చూడకుండా చెప్పగలరా ఆ శ్లోకం? ఎస్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ. ఒక నిమిషం మాతాజీ, ఎంతమంది చెప్పగలరు చూద్దాం ఫస్ట్. హరే కృష్ణ ప్రభుజీ. ఓకే, భవానీ మాతాజీ. ఇంకా హరే కృష్ణ రాజేశ్వరి మాతాజీ, చంద్రావతి మాతాజీ. ఓకే, రామకృష్ణ ప్రభు. ఓకే, దాదాపుగా ఎందుకంటే కొన్ని శ్లోకాలు బై హార్ట్ చేయమని చెప్పాం కదా. ఓకే, రాజేశ్వరి మాతాజీ. ఎస్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ. జన్మాద్యస్య యతోన్మయాదితరతః చార్తేష్వభిజ్ఞస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యత్సూరయః తేజో వారిమృతాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో దీని భావం ఎవరు చెప్తారు? హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ. రామకృష్ణ చెప్పండి. రామకృష్ణ ప్రభు చెప్తారా మాతాజీ? ఎవరన్నా ఒకరు. ఓకే, హరే కృష్ణ. హరే కృష్ణ ప్రభు, నేను చెప్పను. మాతాజీ చెప్పండి. ఈ శ్లోకంలో పరమ పురుషుని యొక్క భగవంతుని గురించి చెప్పారు. పరమ పురుషుడైన భగవంతుని గురించి ఆయన
ఈ శ్లోకంలో చెప్పారు. ఇది సృష్టి స్థితి లయములకి ఆయనే కారణమని, వేద జ్ఞానాన్ని మొట్టమొదటి జీవి అయినటువంటి బ్రహ్మదేవుని హృదయంలో భగవంతుడే చెప్పారని, ఇంకా ఈ భౌతిక ప్రపంచంలో ఉన్న అదేంటి దేవతలతో సహా మునులు దేవతలతో సహా మోహం చెందుతారనమాట. ఎలాగా అంటే ఇది శాశ్వతమైనదని భావిస్తారు ఈ భౌతిక విశ్వాలన్నీ, కానీ అవి అశాశ్వతాలన్నమాట. భగవంతుడు స్వరాట్ అన్నమాట. ఆయన మించిన స్వతంత్రుడు అనే వాళ్ళు ఎవరు లేరు. అభిజ్ఞ స్వరాట్ కూడా భగవంతుడు. ఇంకా సృష్టి అదే భౌతిక విశ్వము శాశ్వతమైనదని కొంత అదే జీవులు భావిస్తూ ఉంటారు, కానీ అది అశాశ్వతమైనది. అంటే ఈ మోహానికి గురి చేసేది కూడా భగవంతుడే జీవులని. ఇంకా వచ్చి భగవంతుడు తన నిత్య ధామంలో ఎల్లప్పుడూ అక్కడ శాశ్వతంగా నిలిచి ఉంటాడు సచ్చితానంద రూపంలో. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఇక్కడ మనకి ఆ శ్లోకంలో చెప్పబడుతున్నటువంటి అంశాలలో ప్రత్యక్షంగాను పరోక్షంగాను ఈ సృష్టులన్నింటికీ జ్ఞానాన్ని కలిగి ఉన్నటువంటి ఆ భగవంతుడు, ఆయన తప్ప మరొకటి లేనటువంటి సర్వస్వతంత్రుడు అయినటువంటి ఆ భగవానుడు, ఆ పరతత్వమే అనేటువంటిది ఆయనకు వేరెవరు అంటే ఆయన నుండి ఇవన్నీ కూడా వచ్చినటువంటివి. మనకి ఈ మోహగ్రస్తులయ్యేటువంటి రీతిలో, భ్రాంతిమయమయ్యేటువంటి రీతిలో కలగజేసేటువంటి ప్రతిదీ కూడా ఆ భగవానుని యొక్క సంబంధంలోనే కలిగి ఉన్నటువంటిదిగా మనకి తెలియచేయబడినటువంటి అంశం చూస్తూ ఉన్నాం. సో మరి ఆ క్రమంలోనే మనకి చెప్తూ ఉన్నటువంటి ఆ పరతత్వము స్వయం పూర్ణము, జ్ఞానపూర్ణము, మాయా దూరమై ఉన్నటువంటిది అని చెప్తున్నటువంటిది. మరి ఈ ద్వైత జగమునందు జ్ఞాత జ్ఞేయములు భిన్నములైనను, అంటే శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో చెప్తున్నటువంటి ఈ జ్ఞాత జ్ఞేయములు భిన్నాలు అయినా కూడా పరతత్వమునందు మాత్రము జ్ఞాత జ్ఞేయములు రెండు ఏకమై ఉన్నవి అని చెప్తారు. అంటే ద్వైత జగమున జీవుడు ఉన్నతమైనటువంటి శక్తి, జ్ఞాత కాగా ఈ భౌతిక పదార్థం ఏదైతే ఉందో న్యూన శక్తి ఏదైతే ఉందో జ్ఞేయమై ఉన్నది అనేటువంటిది చెప్తున్నారు. సో అందుకే భగవంతుడు మనకి భగవద్గీతలో కూడా చెప్తారు, పరాశక్తి అపరశక్తి అనేటువంటిది. ఈ భౌతిక జగత్ ఏదైతే ఉందో అది ఆ భగవంతుని యొక్క అపరశక్తిగాను, మరి ఆ ఆధ్యాత్మికమైనటువంటి జీవ సంబంధమైనటువంటి పరాశక్తిగాను చెప్పబడినటువంటిది. సో అదే చెప్తున్నారు ఇక్కడ. ద్వైత జగములందు ఆ జీవుడేమో జ్ఞాత కాగా, మరి భౌతిక పదార్థం ఏదైతే ఉందో, ఈ జడ పదార్థం ఏదైతే ఉందో అది జ్ఞేయమై ఉన్నది అని, మరి ఈ లోకంలో ఉన్నటువంటి ఉన్నత న్యూన శక్తులు అనేటువంటి ద్వైతాలుగా మనకి, అంటే ఈ మొత్తం కూడా ఆయన యొక్క రెండు శక్తుల కలయిక ద్వారానే ఉన్నది అని చెప్తారు భగవద్గీతలో మనకి, అపరశక్తుల కలయిక వాటితోనే. సో కాబట్టి ఈ ఆధ్యాత్మిక జగత్తులో మాత్రం జ్ఞాత జ్ఞేయాలు రెండును ఒకే ఉన్నత శక్తికి చెందినవై ఉంటాయి అని చెప్తారు ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో. ఎందుకంటే ఆధ్యాత్మిక జగత్తు గురించి కూడా వివరణ మనం చూస్తాం. శ్రీమద్ భాగవతం 3వ స్కందంలో వస్తుంది. బ్రహ్మ వివరిస్తూ ఉండేటువంటి ఆ క్రమంలో మరి ఆధ్యాత్మిక జగత్తులో ప్రతిదీ కూడా సంపూర్ణమైనటువంటిదిగానే ఉండేటువంటిది. అది ఈ జడ పదార్థమైనా, అక్కడ ఉండేటువంటి వృక్షాలైనా, ఇంకేదైనా. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు ఆయన, ఈ భౌతిక జగత్తులో మాత్రమే ఉన్నత మరియు న్యూన శక్తులు, అంటే అపర అనేటువంటి భేదం ఉంటుంది తప్ప. సో మరి ఆధ్యాత్మిక జగత్తులో జ్ఞాత జ్ఞేయాలు రెండు కూడా ఉన్నతమైనటువంటి శక్తికి చెందినవే ఉన్నాయని చెప్తారు. ఎందుకంటే ఇక్కడ చెప్తుంటారు ఆయన, శక్తిమానుడైనటువంటి శ్రీకృష్ణుని శక్తులు 3 రకాలు. శక్తి మరియు శక్తిమానుని నడుమ భేదం లేకున్నను శక్తుల నడుమ గుణరీతి భేదం ఉంటుంది అని చెప్తారు.
అలాగే ఆధ్యాత్మిక జగత్తులో జీవులు అనేటువంటి రెండు అంశాలు ఒకే ఉన్నత స్థాయికి చెందినవి. మరి అలాగే భౌతిక జగత్తులో మాత్రము ఇవి డిఫరెంట్గా ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నారు ఇక్కడ మనకి. అలాగే మరి ఈ భౌతిక జగమున మాత్రము న్యూన శక్తికి చెందినదై ఉన్నది భౌతిక జగత్తు. జీవుడు న్యూన శక్తితో సాంగత్యము నొందిననే తనను తాను న్యూన శక్తికి చెందిన వానిగా భావించుచు మోహగ్రస్తుడవుతూ ఉన్నాడు. మరి ఎందుకు ఈ జీవుడు పతనం చెందుతూ ఉన్నాడు అనేటువంటి దాంట్లో ఇక్కడ మనకు తెలియజేయబడుతూ ఉన్నటువంటి అంశము. ఎప్పుడైతే ఈ భౌతిక జగత్తులోనికి అతడు వస్తూ వాస్తవానికి మరి దివ్యమైనటువంటి వాడు, ఉన్నతమైనటువంటి శక్తిగా, భగవంతుని యొక్క ఉన్నతమైనటువంటి శక్తిగానే చెప్పబడినటువంటి జీవుడు. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తుకు వస్తూ ఉన్నాడో, ఈ భౌతిక జగత్తులో తనను ఈ దేహాత్మ భావనతో చూస్తూ ఉన్నటువంటి వాడు, మరి ఈ దేహాత్మ భావనతో చూస్తూ ఆ న్యూన శక్తి యొక్క సాంగత్వంలో, అంటే ఈ భౌతిక జగత్ యొక్క సాంగత్వం, మోహ బంధనాలలో అతడు సాంగత్యం పొందిన కారణంగా తనను కూడా ఈ దేహంగానే, దేహాత్మ సంబంధమైనటువంటి వాటిగానే మోహాన్ని పొంది మరి ఇక ఆ విధంగా పతనం అవుతూ ఉన్నారు. కానీ ఎప్పుడైతే జీవుడు తన యొక్క వాస్తవికమైనటువంటి ధర్మము, తన స్వధర్మాలలో భగవంతుని సంబంధమైనటువంటి విషయాలలో నిమగ్నమైనప్పుడు ఈ బంధనాలన్నింటి నుండి కూడా బయటపడి ఆధ్యాత్మికంగా పురోభివృద్ధి చెంది అతడు మరి ఆ ఆధ్యాత్మిక జగత్తు చేరుకుని అక్కడ ఎటువంటి, అంటే జ్ఞాత జ్ఞేయముల నడుమ ఎటువంటి వ్యత్యాసము లేనటువంటి, అందుకే అక్కడ మళ్ళీ భౌతికమైనటువంటి దేహం కానీ ఎటువంటి ఉండనటువంటి పరిస్థితులలో. సో మరి అది పరిపూర్ణమైనటువంటి ఆ సంబంధంలో, ఆ భగవంతుని యొక్క దివ్యధామంలో అతడు నెలకొని ఉండేటువంటి అంశాలు ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, సో ఎవరైనా ఏదైనా అంశాలు యాడ్ చేయదలుచుకుంటే ఒక్క నిమిషం. ప్రభుజీ ఇది 11th శ్లోక ఇంపార్టెంట్ శ్లోకానా ప్రభుజీ? మాతాజీ అన్ని కూడా ఇక్కడ ఉన్నటువంటి శ్లోకాల్లో మళ్ళీ మీకు లిస్ట్ ఇస్తాం మాతాజీ, ఏవి